ޔާ ﷲ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު، އުޑުތަކާ ބިން މިސާލެއްނެތި ހެއްދެވި އިލާހު، އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަ ކަމާއި. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ވަރުގަދަ އައްޑަނަ، އެންމެ ވަރުގަދަ ހަތިޔާރު. ކީއްވެގެންތޯ؟ އާދެ، އަޅުގަނޑުމެން ދުޢާކުރާ ފަރާތަކީ، ކޮންމެ ދުވަހަކު މުޅި މި ކައުނުގައި ހިނގާ ހުރިހާ ކަންތައްތަކެއް ތަދުބީރު ކުރައްވާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަންކަން ރޭއްވެވުމުގައި ޤާއިމްވެވޮޑިގެންވާ އިލާހު ކަމުގައި ވާތީ. އެ އިލާހަށް ހުރިހާ އެއްޗެއް މިލްކުވެގެން ވާތީ. އާދެ، އަޅުގަނޑުމެން ބޭނުންވަނީ ޝިފާތޯ؟ އާދެ، އެ އިލާހަކީ ހަމައެކަނި ޝިފާ ދެއްވޭނެ ފަރާތް. އަޅުގަނޑުމެން ބޭނުންވަނީ މުދާތޯ؟ އާދެ، އެ އިލާހުގެ ޚަޒާނާ ހުސްވުމެއް ނެތް. އަޅުގަނޑުމެން ބޭނުންވަނީ ސުވަރުގެތޯ؟ އެ އިލާހީ އެ ސުވަރުގެ ޞާލިޙު އަޅުތަކުންނަށްޓަކައި ޒީނަތްތެރި ކުރެއްވި އިލާހު. މިހާރުވެސް އެ އިލާހު އެދިވޮޑިގަންނަވާނަމަ، އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ލިބޭ އެތައް މިލިއަން މީހުންގެ ތެރެއިން ބައެއްކަމުގައި ލިޔުއްވަފާނެ. އާދެ، އެހެންވީމާ އަޅުގަނޑުމެންނަށް މިއޮތީ ހަމަ ދުޢާ ކުރުން. އެހެން ނޫންތޯ؟